ఫ్రెండ్స్, ఇవాళ మన అక్షిత కిచెన్లో పెసరపప్పు పునుగులు చేసుకోబోతున్నాం. వాటికి కావాల్సిన ఇంగ్రీడియంట్స్: పెసరపప్పు, అల్లం, కరివేపాకు, పచ్చిమిర్చి, ఆనియన్స్, జీలకర్ర. ముందుగా 2 hours పెసరపప్పుని నానబెట్టుకొని తర్వాత మిక్సీ జార్లో పెసరపప్పు, అల్లం వేసుకొని మెత్తగా పేస్ట్ లాగా మిక్సీ పట్టుకోవాలి. ఇప్పుడు మిక్సీ పట్టుకున్న పేస్ట్లో ఉప్పు వేసుకోవాలి. తర్వాత జీలకర్ర వేసుకోవాలి. తర్వాత ఆనియన్స్ వేసుకోవాలి. తర్వాత కరివేపాకు వేసుకోవాలి. తర్వాత పచ్చిమిర్చి వేసుకోవాలి. కొంచెం వంట సోడా వేసుకోవాలి. ఇవన్నిటిని బాగా కలిసేలాగా కలుపుకోవాలి. తర్వాత గ్యాస్ పైన ప్యాన్ పెట్టుకొని ఆయిల్ వేసుకొని దాన్ని వేడైన తర్వాత ఈ మిశ్రమాన్ని చిన్న చిన్న ముద్దల్లాగా వేసుకొని బాగా డీప్ ఫ్రై చేసుకోవాలి, మంచి గోల్డ్ కలర్ వచ్చే వరకు. అంతే ఫ్రెండ్స్, ఎంతో టేస్టీ అయిన పెసరపప్పు పునుగులు రెడీ అయ్యాయి. ఈ వీడియో కానీ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అక్షిత కిచెన్ని సబ్స్క్రైబ్ చేసుకోండి.